ค่ะ อีฉันในนามความเป็นศิลปิน พร้อมกับคุณปอฉลาดน้อยส่งเสริม คุณอังคณางคุณชัย นางมุกดาน้อยเมืองนคร น้องพลอย สุทิตา บุตรสาวของคุณอังคณาง อีฉันพร้อมทั้งทีมงาน ได้รับเกียรติให้มาสมโภชงาน เว้าเป็นภาษาที่ยกขึ้นอีกส่วนหนึ่ง ถ้าเว้าเป็นภาษาพ่อภาษาแม่เฮาก็คือเอาหมอลำมางาน หมอลำก็บ่แม่นหมอลำเด็กเล็กเด็กน้อย 71 ปีนี่เลยค่ะ ดิฉันเป็นศิลปินมาตั้งแต่อายุ 12 ปี ปัจจุบันนี้ 71 มีสายเลือดเป็นศิลปินห้าชั่วคนมาแล้วค่ะ ดิฉันเป็นคนรับช่วงที่ห้าของสกุลหรือตระกูลดำเนิน สายเลือดทั้งคุณพ่อ มื้อนี้มาลำบ้านเฮานี่ รู้สึกว่าตอนมาฮอดกับคุยสนทนาพาทีกันก็มีความสุขดี พอเว้าไปเว้ามา เจ้าภาพเจ้างานกลับเป็นผู้มักผ้าไหม เป็นผู้ทอผ้าไหม ก็เลยเว้ากันยาวแหน่จักหน่อยหนึ่ง เพราะว่าผู้เว้าอยู่นี่ก็หมอบ้าผ้าไหม ก็เลยเว้าถืกคอกันค่ะ ค่ะ มาเห็นงานฝีมือ มาเห็นงานที่พี่น้องเฮาร่วมสามัคคีปรองดองกัน บ่รู้ว่าสิเอาหยังมาเปรียบเทียบ เพราะว่าบ้านเมืองเฮาทุกมื้อนี้นี่ คันเฮาสิเว้ากันตามช่วงระยะเวลาเฮาเกิดขึ้นมาจนถึงปัจจุบันนี้ จากอดีตจนถึงปัจจุบันนี้ ทุกสิ่งทุกอย่างมันเปลี่ยนแปลง ดินฟ้าอากาศมันเปลี่ยนแปลง อยากหนาวก็หนาว อยากร้อนก็ร้อน เฮาบ่เคยแล้งก็แล้ง เฮาบ่เคยท่วมก็ท่วม ฉะนั้นมาเห็นพี่เห็นน้องเป็นพลังน้ำหนึ่งใจเดียวกัน นี่คือเกิดจากผู้นำของตำบล ผู้นำของหมู่บ้าน จนมาถึงได้เห็นว่าวงศาคณาญาติผู้จัดงาน แสดงว่าเป็นบุคคลที่มีความใกล้ชิดกับพี่กับน้อง คำว่าความใกล้ชิดนี่ โหลดทั้งโยด ทั้งขึ้นทั้งลง ทั้งโหลดทั้งขึ้นทั้งลง มีหม่องสูงหม่องต่ำ รู้ว่าร้อน รู้ว่าหนาว อันนี้เขาบอกว่าเป็นคนที่มีความสามารถรู้ร้อนรู้หนาว ฮู้พี่ฮู้น้อง พี่น้องบ้านใกล้บ้านไกล มาร่วมบุญ ดิฉันมาเห็นโต๊ะ ตอนแรกถามบอกเป็นโต๊ะจีน แต่เป็นโต๊ะตั้ง คันโต๊ะจีนย้านบ่พอ แจกการ์ด 2,000 กว่ายังบ่ครบ บ่แม่นธรรมดาค่ะ ฉะนั้นก็ขอกราบขอบพระคุณอีกครั้งหนึ่งว่า ขอญาณทิพย์ของคุณแม่สุตาจงได้รับทราบว่าลูกชายผู้ที่เป็นประมุขประธานจัดงานให้สมเกียรติ สมศักดิ์ศรีความเป็นผู้นำของตำบล และความเป็นบุตรของคุณยายสุตาครั้งนี้ ก็ขอให้แม่ได้จงรับทราบ และพี่น้องเฮาได้รับทราบ ก็ขออนุญาตเปิดประตูอีกครั้งหนึ่งว่า พอเข้าบ้านมา มีงานอันเป็นมงคลกับชีวิตมนุษย์เฮาต้องไปเจองานมงคลแบบเดียวกันฮะ นั่นบอกว่าเป็นน้องของคุณแม่เพิ่น พอมาพ้อแล้วอีฉันก็เลยเว้าภาษาหมอลำว่า มาร่วมงานบวชลูกหลาน เฮ็ดบุญอุทิศหาคุณแม่สุตา แต่ผู้เสียชีวิตไปมื้อนี้บอกว่า กูสิไปคือกัน กูสิให้มันงันกูนำหมอลำ ฉะนั้นยิงนก ปืนยิงขึ้นท้องฟ้าโป่งเดียว สามารถสิให้ดวงวิญญาณของคุณแม่สุตา แล้วก็ดวงวิญญาณของผู้ที่ละสังขารไปแล้ว ได้รับทราบรับเอากุศลผลบุญนำกัน ค่ะ ทุกคนไปคือกัน ผู้เว้าอยู่นี่ก็ไปคือกัน เฮาหั่นบ่สามารถสิยังรู้ว่าไปซ้ายหรือเร็ว ดิฉันหมอลำฉวีวรรณ ขอดำเนินเรื่อง มื้อนี้เป็นหมอลำกลอน เป็นหมอลำเรื่อง เป็นหมอลำสารพัด เอาคือกันกับวัยแหละ กว่าสิมาฮอด 71 ปี ได้ทุกแนว ค่ะ ได้รับเกียรติอันสูงสุดจากพี่จากน้องเฮา สิ่งใดเกิดเป็นมงคลก็ขอให้พี่ให้น้องเฮาจงได้น้อมรับเอากุศลผลบุญ สิ่งใดที่เป็นประโยชน์ขอมอบให้พี่ให้น้อง หากสิ่งใดขาดตกบกพร่อง อีฉันขอน้อมนำรับไปพิจารณา ขอกราบขอบพระคุณอีกครั้งหนึ่งค่ะ นมัสการ กราบสบายค่ะ ไม้แคน ปล่อยไม้แคน โอละนอ แล้วสาธุ สาธุ สาธุ พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง ยังแก้วสามประการ ผู้ข้าว่า กุกุสันโธ โกนาคมโน กัสสโป โคตโม อาริยเมตโย ล้วนแต่หนอพุทโธ จงมาปกมาบัง สาธุสาคุณบิดามารดา ผู้อยู่เบื้องสูงหรือเบื้องต่ำ ทุกเช้าค่ำลูกขอไหว้วอนหา คุณครูบาอาจารย์ทุกผู้ทุกนาม เทพผู้ปกปักรักษา เทวาอารักษ์ เจ้าที่เจ้าฐาน เจ้าบ้านเจ้าซอง เบื้องล่างและเบื้องบนทั้ง 16 ชั้นวิมาน ผู้ข้ากราบคารวะระลึกหาญาณทิพย์ทุกดวง หากวันใดผิดพลาดบาดหมาง โปรดให้อโหสิแก่หมอลำ บ่อนใดที่บ่ดีมอบให้กับพ่อกับแม่ ขอถวายเป็นพุทธบูชา ธรรมบูชา สังฆบูชา คุณครูบาอาจารย์ หากบ่อนใดขาดตกบกพร่อง พวกพี่น้องก็อย่าจ่มอย่าปล่อยอย่าว่า หากบ่อนใดเป็นคุณงามความดี ขอมอบให้พ่อให้แม่ให้ผู้เฒ่าผู้แก่ตลอดพ่อของเฮา จั่งได้ว่าสาธุ สาธุ สาธุคุณบิดามารดา กราบไปถึงพระสยามเทวาจงมาปกมาบังจงมากัง มาเลี้ยงในคืน โอ้ยละนอ พระคุณ แม่นว่าเดี๋ยวนี้คันสาธุเด้อ ข้าขอย่อมือไหว้คุณครูทุกท่าน คุณอาจารย์ข้าขอยกไปใส่เกล้า ย่อขึ้นใส่เศียร สาธุเด้อ ขอจะสุขให้เปื้อนให้คอเรียนเร็วไว้ ขออย่ามีไอรัดสะดวกดีคอน้อง กับสมองของข้าผู้มาลำปลอดโปร่ง ขอคุณน้องว่าหน่วยแก้วมาคำซอยสู้เนาะ จากนั้นคุณเทพธิดา สาธุเด้อ พร้อมกับคุณนาคานาคน้ำในน้ำให้มาในว่าลำคาอีนางลำนักเอวแน่ คุณพ่อขอให้แววอยู่เรื่อยก่อนข้าย้ายลง สาธุเด้อกราบทางคุณองค์ไทยพระโคดมประสอนสังผู้ข้าบังสูงบ่มีเว้นบางเว้น ตัวฉันลำนี้ก็บ่ได้เว้นประมาทแห่งคุณครู สาธุเด้อ ขอให้สมบูรณ์ดีทุกอันนำอยู่ ฉันถวายผู้แล้วสิเดินก่อน ก่อนแอนลำสิแค้นบอกให้อีนางน้องว่าก่อน ว่าก่อนอีนางน้องสิว่าก่อน กราบนมัสการพระเดชพระคุณเจ้าทุกๆ รูป ผู้เป็นสงฆ์ผู้ดำรงธรรมพระศาสดาเอาไว้ ขอสำบายกับทุกท่านผู้มีเกียรติที่เคารพ หมอลำฉวีวรรณดำเนินดีใจหลายได้มาพบร่วมงานในวันนี้ ดีใจหลายได้มาร่วมในงานอันยิ่งใหญ่ พี่น้องผู้อยู่ไกลผู้อยู่ใกล้ได้มาร่วมกัน เพราะฉะนั้นเพิ่นจึงว่านี่คือบุญ ผู้ที่เป็นเจ้าภาพสละทุนทั้งเวลา สละทุนทั้งเงินทอง กายกองนองลุน ผลที่เฮาหวังได้คือบุญ เพิ่นบอกว่าให้มีคุณให้มีค่าอันอเนกทุกๆ ด้าน ปรารถนาอยากได้สมแม่งทุกๆ อัน เพราะฉะนั้นเพิ่นจึงว่าศรัทธา ศรัทธานั้นแปลไปว่าความเชื่อ เชื่อว่าเฮ็ดบุญย่อมได้บุญ เฮ็ดบาปย่อมได้บาป พวกพี่น้องก็คงทราบกันอยู่ในใจ จั่งได้มีวันนี้ทำบุญแจกจ่าย เฮาทำหลายและน้อยให้บุญนะเอ้ย แม่นอีหลี เต้าสิเอาบุญคุ้ม พ่อคนมาซออังแหนนมาเต็มคุ้มพ่อสนาม พ่อเลยพ่อคนไหลมาดังหน้ามาปีบโฮบุญ ด้วยเดชคุณจังว่าของคนทำพร้อม หมอลำคือกันจังได้มีวันนี้ บางคนว่าฉวีวรรณมาแล้ว ปอฉลาดมาแล้ว อังคนางมาแล้ว โอ้ย ส่วนกันมาเบิ่ง มาเบิ่งรอคอยจองเก่ามือ แต่คอยจองใส่บุญ ว่าหาฉันได้แล้วเก่าแก่ดีใจ ไผได้ยินก็ย้อนยกปีบโฮทั้งเต็ม เพียงแต่ว่าสิได้เห็นหมอลำเฒ่า หมอลำเฒ่ามาลำให้ม่วนสมควรละมื้อนี้ ฟังเรื่องเจอเอา ขอโทษเด้อฟังคักๆ เด้อเจ้า มื้ออื่นเสียดาย สิเสียดายภายหลังว่าได้ฟังลำน้อย ให้มาฟังลำข่อย โอ้ 10 ปีบ่มีเปิด คนเจ้าเกิดจังพอเห็นข่อยแต่ละคืน ยืนกันอยู่ไกลพุ้น ไคแน่บุญหลาย นั่งกันอยู่หน้าฮ้าน ไคแน่บุญหลาย อีเสียดายผู้บ่ทันเห็นคุณ บ่ได้ยินคำเว้า อีกจักหน่อยก็ให้ตัวมนต์เจ้ากลับคืนเมือเปลี่ยนผู้อยู่เฮือนให้ได้เห็นหน้าสู่คน ฮอดพ่อแม่พี่น้องเฒ่าแก่ตายไป ขอโทษเด้อให้ข่าวๆ ไปเด้อว่าหมอลำมาแล้ว เอาเด้อพ่อให้มาฟังลำร้องฉวีวรรณนำแน่ แต่เพิ่นยังบ่ฮู้เห็นไปผู้ลำ เพราะว่าบุญเพิ่นน้อยตายก่อนบ่ทันเห็น พวกเฮามีชีวิตอยู่ฟังวันนี้ เดือนละทีจังว่าปีละครั้ง ฟังลำอย่าเปิดปากคิดเบิ่งยาก เอาฉันกระดานฝ่าพระพลงด สาทนกะจังว่านอว่าสากันแดดกันเผาหัว เอาตัวลัดแรงซ้ำปันมา อดสาสู่เขียวขึ้นบืนคำ อยากได้ฉันลำกับพ่อเบาพองเอิญ เชิญพร้อมพังกัน มาเห็นหน้าเห็นตาเห็นพี่เห็นน้อง แม้กระทั่งเวทีที่ยืนลำอยู่นี่ เจ้าของเวทีคือแหลมทองเจริญ ทองเจริญ แหลมคือสามี เลินคือภรรยา ทองนี่ แหลมนี่คือลูกเขย เจริญคือลูกสาว ขึ้นเวทีคือขึ้นเวทีลูกเขยกับเวทีลูกสาว เอิ้นบ้านใดติ บ้านอยู่บ้านหนองอีแหบ ไปมาหาสู่ตั้งแต่ครั้งคุณยายเฒ่ายัง ยายเพิ่นก็เสียชีวิตไปแล้ว ฉะนั้นพอมาขึ้นเวที มาเห็นพี่เห็นน้อง เห็นลูกเห็นหลาน วงดนตรีเพื่อชีวิตที่จบไปเมื่อสักครู่นี่ ทำงานร่วมกันมาอยู่ในชมรมนักเขียนของภาคอีสาน นักร้องที่ร้องคนเดียวนับเป็นสิบๆ เพลง อันนี้ก็อยู่ในกลุ่มชมรมนักเขียนของภาคอีสาน อีฉันก็คือเป็นส่วนหนึ่งของชมรม เป็นสมาชิกของนักเขียนภาคอีสาน เวลาจัดงานคุณยายฉวีวรรณก็ต้องไปเป็น เวลาลูกหลานเป็นคนเขียน คุณยายก็ไปเป็นคนลำ ดังนั้นงานมัน เพิ่นบอกว่าเอื้ออาทรหากัน เมื่อสักครู่นี้ได้ยินบอกว่าพี่น้องแม้ทั้งอยู่ฝั่งซ้ายและฝั่งขวาเฮา ก็ได้มาร่วมงาน แสดงว่าบ่แม่นธรรมดาค่ะ เมื่อต้นเดือนกงสุลใหญ่สาธารณรัฐหรือ สปป.ลาว เพิ่นก็มาร่วมงานอยู่เมืองร้อยเอ็ด นั่นคืองานข้าวหอมมะลิโลก พอเว้าถึงพี่น้องจากฝั่งซ้ายหรือมาร่วมกันกับฝั่งขวา ก่อนลำหมอลำฉวีวรรณ คิดว่าบ่ต้องแปลนะ เพราะหมอลำฉวีวรรณเสื้อสายลายลองกะยายกันมาแต่พุ้นละ กะจั่งสิลำให้พี่ให้น้องเขาฟัง กะอีกส่วนสุดท้ายนี่กะได้มาลำมื้อนี้ คันเครื่องเสียงของลูกของเต้าซอยแม่ กะสิบ่เฮ็ดให้แม่เฒ่าเมื่อยหลายเด้อลูกเขยเด้อ เพราะว่ามื้อคืนนี่แม่เฒ่าอยู่งานผ้าแพรวาของเมืองกาฬสินธุ์ เพราะว่าตั้งหน้าตั้งตา ตอนกลางเว็นอยู่มหาลัยมกุฎราชวิทยาลัย บอกว่าบ่ไป ท่านเจ้าคุณให้โทรมานับเทื่อบ่ได้ บอกบ่ไปดอก สิไปเมืองพล ให้หน่อยหรือให้หลายปานใด บอกว่าไปลำให้ 30 นาทีกับพ่อปอ เท่าใดก็ไปบ่ได้ ก็ขน้อยเฒ่าแล้วได้ 71 ปี ไปลำอยู่หั่น เสียงไปตกอยู่วัดหั่นหมด อ่อนซ้อนบัดมาเมืองพลบ่มี มาบ้านเฮาบ่มี ขอเพิ่น บอกว่ามันเมื่อย ฉะนั้นอยู่ตรงนี้เนี่ย ผู้สิดึงแม่ได้นั่นคือหนึ่งเครื่องเสียง สองกำลังใจจากพี่จากน้อง วิถีชีวิตความเป็นอยู่ของคนเฮาคือกันหมดนั่นล่ะ เพียงแต่ว่าหากินกันคนละทาง เกิดแก่เจ็บตายคือกัน หัวหงอกหงอกมานานเซาลำแท้ว่าซั่น กลางเว็นเว้าหยอกลูกหยอกหลานอยู่ เมื่อยแล้วเด้นี่ว่าซั่น ลูกพระมาจากบ้านฝั่งขวาฟากถนนไปทางพุ้น บ้านหนองกอก ดอนกอก โนนกอก ขอโทษเด้อ ลูกหลานอยู่ชมรมหมอลำประชานุกูล อีนางสายทองเป็นหมอลำ ซึ่งเป็นหมอลำที่มีฝีไม้ลายมือ ฝีปากเอก มื้อนี้ก็มาส่งแม่ขึ้นเวที เพราะว่าคุณยายเป็นประธานชมรมหมอลำประชานุกูล หลวงพ่อจากวัดเขากำแพง สิมาสร้างศาลาให้ อยู่บ้านดอนกอก โอ้ย มาว่ายากแท้เนาะ ปากโนนกอก ดอนกอกนี่เนาะ ลูกเอ้ย หลวงพ่อเพิ่นมาเฮ็ดผ้าป่าเมื่อต้นเดือน แม่นเด้เนาะ ต้นเดือนเฮามา บอกว่าก่อนเข้าพรรษาสิให้ศาลาแล้ว ก็สิบ่ได้เอาหมอลำมาลำอีกคือเก่านั่นบ่เนาะ หมอลำหลายๆ จั่งซี้ค่ะ ฉะนั้นระหว่างฝั่งฟากทางทางนั้นกับบ้านเฮานี่ หมอลำก็สิได้มาคือเก่าล่ะ แต่ว่าคันแม่นมาศาลาหลวงพ่อเพิ่นมาเฮ็ดแล้วนี่ก็หมอลำก็สิได้มาหลายอยู่ อันนี้เพิ่นเอาตั้งแต่ผู้เฒ่ามา บัดไปบ้านโนนกอกก็สิแม่นเอาพวกผู้แสบผู้สาวมีนำ มื้อนี้อดเบิ่งผู้เฒ่าก่อนเด้อ ก่อนสิมีเด็กๆ น้อยๆ มีผู้แสบผู้สาวหัวงอกๆ นี่ล่ะเกิดก่อนเนาะ อันนี้เพิ่นจั่งมาสาธุสาย่อมือใส่เก้าบายพระเจ้าพระธรรมพระสงฆ์ จิตผู้ข้าจำนงธัมโมธัมมะ สาธุเด้อ ขอจะให้หลีกละธัมมะธัมโม เพิ่นว่าโตสอนโตทำเอากะจั่งได้ บาปอยู่ไกลละบุญนั่นอยู่ไกล จั่งว่าทุกข์ละเวไนยนี่ก่อนฮ้อนห้ำตุก เศร้าคำขน้อยใหญ่คือกัน พอละเอ้ยพอคออย่ามีโมหังหลงผิดเป็นโชค ทุกคนให้ประกอบทุศีลกินทาน จั่งสิทนสถานละบายทั้งสี่ หนึ่งนั้นตีนรกอบาย สองกะเปรต สามอสุรกาย ขั้นที่สี่สัตว์ทำไปฮอดสามสันต่ำ งูหินมดแมง ไปฮอดสัตว์แข็งแรง งัวควายช้างม้า ซึ่งเพิ่นได้จัดว่าเป็นสัตว์เดรัจฉาน อย่าไปหลงอาการนำคนตัวหลอก หมอลำเคนเอาบอกว่าเล่นเมียคน เล่นไปโดนคันจนนับบ่ได้ ตามเพิ่นตั้งมันไว้ ปนารกบ่ชอบ ขอโทษเด้อ โยมพิบัติ ย้านแต่ลาวไปหยอกลูกเพิ่นเมียโต นั่นก็เป็นคำโสเรียกอุปติมนุสสะธัมมิ ธัมมะธัมโม เห็นเข้ามาแล้วคุยโอ้อวดผู้อวดเก่ง อวดเก่งละเข้ามาแล้วคุยเล่งอวดผู้อวดเห็น ขอโทษเด้อ เว้านำดูดนำเอ็น บ่อึดบ่อยาก หมอลำเคนว่าแต่ลาวอ้าปากให้จนสายนั่นละทางอบายพวกเจ้าฮู้บ่ อันนี้เพิ่นบ่ห้ามดอก เพราะถ้าหากเล่นเมียโต ขอโทษเด้อ คิดเบิ่งแหน่ แต่สมเด็จพระโคก็ยังมีเมียได้ ขอแต่อย่าไปใช้ลูกเพิ่นเมียเขา นั่นเป็นการมัวเมาตัณหาความโลภ ตายไปแล้วแสนโศกตกอเวจี ฝ่ายผู้หญิงเฮานี่ตี้ธรรมะแห่งห้าม ว่าผู้หญิงอย่าย่ามเล่นชู้กับผัว บาปอีหลีสันตัวเล่นเจ้าหัวจัวพระ พวกผู้หญิงเฮานี่ละบาปหายอีหลี ลางคนยังปากดีกินเหล้าเว้าด่า บ่ยำเกรงฮอดพระคันพ่อแม่เณรเถร นั่นคือตัวกำเวรพาหมดพาหมด ตายไปแล้วก็ฮอดนรกอบาย กะบัดนี้ขอเว้าสายสุคติทั้งสี่ เดี๋ยวนี้คันหนึ่งนั้นตี้ได้มาเกิดเป็นคน สองนั้นขึ้นเมืองบนสวรรค์ชั้นเทพ สามนั้นเข้าสู่เขตแดนมหาพรหม สี่ในแดนสุขสม ก็นี่เนาะพันหนึ่งนิ่งแน่ เด้อพอละไปแดนสุขนิ่งชั่วนิรันดร พอละเอ้ยพอบ่มีวันสิถอนวนกลับกับเกิดเป็นแดนสุขประเสริฐ เลิศอาจินไตยกับเอาคนมาไขละมาสอนมาสั่ง นิพพานังปรมัง สูญยังสูญทุกข์สูญยาก นิพพานังปรมัง สูญยังสูญทุกข์สูญยาก สูญฮอดความลำบากเกิดแก่เจ็บตาย สูญ กิเลสทั้งหลายตัณหาร้อยแปด มีแต่สุขซื่นแซ่บเข้าซั่วกับกัน สุขกว่าเมืองสวรรค์และเมืองพรหมไปอีก สองอย่างนี้ยังหลีกวัฏฏะไม่หมดสิ้น บุญแล้วจะตกลงมาเกิดชาติใหม่ ชาติใหม่มาสร้างบุญอย่างใหญ่ในโลกหนึ่งคน จั่งค่อยสิได้วนไปขึ้นชั้นฟ้า บัดนี้ขอกล่าวว่าสายสุคติก็ต้องทำความดีละไปอีก 10 อย่าง อย่างหนึ่งนั้นผัดบ่ให้ฆ่าสัตว์ สองอย่าลักเอาทรัพย์คนอื่น สามอย่าลืมเล่นลูกเมียเขา สี่ให้เซาอย่าเว้าตัวลาย ห้าอย่าหายเว้าด่าประจาน หกอย่าพานยุยงโสดแสบ กะอย่าสุได้เปลี่ยนเบียดละให้คนผิดกัน จั่งว่าเจ็ดให้สัตว์ให้คำเป็นสาระ สาระ อย่าพูดพร่ำเพ้อเจ้อคมลอย แปดอย่าพลอยโลโภโลภมาก คิดแต่อยากกะสิได้ของเขา ส่วนมาของมาไทยเฮา บ่ให้เป็นแน่ เด้อพ่อเพิ่นว่าเขาให้เป็นหนีจากเจ้าเวร คิดเบิ่งแน่หามีความจำเป็นของตัวโลกใต้ ลางเทื่อได้เป็นปากเป็นเสียง และผิดกับคนข้างเคียงผัวกันนั่นมา สาหากซาคำปากผิดของมองใจ ต้องมีให้อภัยพยาบาท ข้อที่ 10 พวกพี่น้องอย่าขาดหนีจากคองธรรม ข้อนี้ควรจดจำคำสอนพระเจ้า ทุกค่ำเช้าให้หำทำเพียร อย่าสุได้บิดเบียนเห็นผิดเป็นชอบ ทุกคนให้ประกอบถือศีลกินทาน จั่งสิพ้นสถานเด้ออบายทั้งสิ้น แม่นว่าน้องนายคันเว้าเท่านี้ล่ะสักวันเอาก่อน เอาลานนอกกาแต่พอป่านนี้ นี่เวลาดันเดินไปก่อนไหน อีนางลำต้องได้ไขเข้าใส่กัน นี่เวลาดันเดินดงดันป่า อุปมาใส่เรื่องนิทานข่าวข่าวสารพัด พักบ้านคือดังคุณถึงพัด พักบ้านคือดังคุณถึงไปหาดึงเครื่องมันอยู่ดงโพงดาว คุณมาถึงพาวแล้วพ้นเข้าป่าเก็บลูกเขาว่าแสงร้อนนอนส่งตาตอง เสียงนกฮ้องคือปีแค้นสาบ มองดูดาวดังแสงไฟฟ้า สุริยาลมตองไว้เสียงลมกวยกิ่ง กวยกิ่งต้นอาทิตย์มาหน้าไม้คือไข่คุยซ้อเท่า คิดพ่อภาพก็บ่มีเฮือน เดือนดาวใสส่องเงาความกัน ฟังเสียงร้องกระสักกุณาบินเส้นนกมันวินวันเวินมาเข้าเพิ่งป่า สัตว์เสือสาเนื้อป่าเสือสิงห์ ว่ากระทิงเมื่อยเรามาย้อมเท้า สมเฮาน้องคุณถึงทิศที่ขนังมีโดดเต้นด่าเท้าบ่เลียว แสนสิบอกกระจังมันได้เกี่ยวจะเฝ้าไตคนนี้ นี่เอ้ยนี่ให้มึงเลี้ยงมาองค์สองด่าทั้ง นางนี่ให้โอ้ยสมความบากาบุญบ่สมนอเท้าทำให้นางนี้ สีหน้านวลส่วนไว้ทาง ไปลองดู อันนี้ลำทางสั้น บาดนี้ลำทางยาวเนาะ คุณยายฉวีวรรณ พี่น้องขอบอกว่าฟังก่อนน้ำบ่ท่วมบ่อีหลาให้ยายกกสะแบงแน่เด้อ เด็กน้อยนอนออกงองให้ปลุกน้องเกียเมือ อันนี้เป็นกลอนลำสิฝากพ่อฝากแม่ฝากผู้เฒ่าผู้แก่ แต่ยังบ่ทันฮอด บาดนี้ฟังเบิ่งทางยาวก่อน โอ้ย ละเพิ่นว่าบุญเอ๋ยบุญกุศลที่เฮาสร้าง นี่ละคือหนทางเฮาเตรียมไว้ถ้าเที่ยวไต สร้างกุศลอันยิ่งใหญ่ ผู้อยู่ไกลผู้อยู่ใกล้ พากันสร้างบันไดเพื่อสิไปอยู่ยังวิมานแก้ว ที่สวรรค์วิมานแก้ว ที่สวรรค์หันบ่มา โอ้ยเด้อ โอ้ยเด้อ เฮ้ยเด้อ อันนี้กราบนมัสการ พระเถรานุเถระเจ้าทุกๆ รูป ผู้เป็นสงฆ์ผู้ดำรงธรรมะพระศาสดาเอาไว้ ให้เห็นสีเหลืองเหลื่อมเทียมเมฆาใสส่อง สีเหลืองทองส่องแจ้ง เฮาแยงแล้วก็อิ่มตา พี่น้องเอ๋ย สีเหลืองเหลืองนั่นน่าหากบ่แม่นแนวใด นั่นละคือสีของธงชัยแห่งสัพพัญญูเจ้า ผู้ที่พาเฮาข้ามนิรพานวิมานมา นักปราชญ์ไปเส้นนี้ แต่นานล้ำกว่าสิถึง จึงได้ว่าลูกขอย่อมือขึ้นเหนือหัวยังกระหม่อม กราบจอมธรรมสัพพัญญูผู้เลิศล้ำ ลูกนำน้อมกราบธุลี ผู้ข้ากราบขึ้นแผ่นฟ้าและกราบแม่ธรณี ผงธุลีฟ้าละอองฮ้องไว้ กราบจอมไตรเหนือเก๊านำเอามาบรรยายต่อ ขอให้เป็นบ่อนฮู้ ไขข้องเจ้าปองใส ให้ชาวพุทธได้ฮู้แจ้งสว่างคือเดือนงาย ทั้งหญิงชายคู่สู่คนฟังไว้ ฉวีวรรณสิไขให้ในธรรมพ่อฮู้เรื่อง เรื่องคำสอนของพระพุทธเจ้าปกเข้าศาสนา ฟังเอาเด้อพวกแม่ป้าทั้งหน้าบ่าวอาวา ทารกาทั้งหลายหนุ่มคะนองสนองให้ บ่ว่าไผอยู่ในพื้นก็คือกันเมิดทวีป อยู่ในที่พ่อวอสิขอเว้า เจ้าสู่ฟัง พี่น้องเอ๋ย จั่งว่าคนเฮานี่เกิดมาบ่คือกัน มีความจน มีความรวยต่างกันพันทาง แต่ว่าทางเดินนั้นไปนำกันได้อยู่ เกิดพร้อมกันเอิ้นเป็นพวก เอิ้นเป็นหมู่ ไปบ่อนใดก็หากได้ เดินดังเจ้าดังกัน สิ่งที่หลีกบ่ได้นั้นเสมอดังกันเมิด บ่ว่าจนหรือรวย มีแต่มวยละนั่งมั่งมิตร ดังกันเด้อท่าน ฟังเอาเด้อมวลเจ้าศรัทธาทุกๆ ท่าน บอกให้ลูกให้หลาน บอกญาติพี่น้องเป็นย้อน เจ้าสิ่งใด เกิดมาทุกข์ยากให้กับผู้เพิ่นเป็นคนรวย เพราะเพิ่นทำแนวใดแต่หลังเอาไว้ แม่ใหญ่ฉวีวรรณสิไขให้จนกับรวยมันแตกต่าง หนทางย่างบอกไว้ จนกับรวยเพิ่นว่าซั่น หวีสิเว้าเจ้าสู่ฟัง เกิดมาทุกข์ยากนั้นเพราะกรรมเก่ามาตามติด ขอทุกคนควรคิด เรื่องเฮ็ดบุญกุศลสร้าง พากันพายเฮือข้ามนาวามอมฝั่ง อย่าห่วงหลัง อย่าห่วงหน้า พากันเอา เจ้าเร่งพาย มันสิสายเกินแก้ อย่าเที่ยวแว่พักผ่อน อย่าหลงลืมบั้นบอนในคำสอนของพระพุทธเจ้าผู้ฮู้ว่าอยู่ทุกวัน เอิ้นกันทำบุญสร้างบารมีจั่งสิเกิด ขอเชิญเถิดพี่น้องมาเตรียมตั้งแต่งบุญ เพื่อสิเป็นทุนค้ำนำเฮาไปอีกภพใหม่ เทศไว้ใส่แซ่ สองเอกกองห่วงหมู่เฮา พากันมาแปลงสร้างขัวคำไว้ถาดไต เชิญเด้อ พากันมาแปลงสร้างขัวเงินไว้ถาดไต สร้างกุศลอันยิ่งใหญ่ ทรัพย์สมบัติที่นำมาเนาะฝากไว้อยู่ในด้านศาสนา อยู่ในด้านศาสนา นี่คือหนทางมา โอ้ยเด้อ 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 ละเพิ่นจั่งมาทานางแม่นี่ปาริสุทธัง นิพพานัง ปรมัง สุขัง ทานนี้เป็นการให้ของเฮาแก่คนอื่น ไผบ่บังอาจลื่น ธรรมวิภาคบ่งซี้มีไว้เจ้าแน่นอน เพิ่นจึงได้รวบถ้วนแบ่งออกเป็นหก สิหยิบมาสาธุจงคอยฟังจำไว้ ทำจิตใจสงบบ้างเสมอฟังธรรมเทศน์ คอยสังเกตไว้พอให้ดอกจื้อจำ ธรรมหมวดสามเพิ่นจัดไว้เป็นสองหมวดพอดี บุญกิริยาวัตถุสาม สัปปุริสวัตถุสามด้วย สังคหวัตถุนั้นเป็นทางฆราวาส นอกกว่านั้นเป็นหมวด 10 ล้วนๆ มีทานรวมอยู่สาม บุญกิริยาวัตถุ 10 พร้อมบารมี 10 อีก ทศพิธราชธรรมอีกซ้ำ ธรรมพระเจ้าในตัวหมวดธรรมล้วนแบ่งออกเป็นหก ยกให้เห็นกับตาว่าทานสำคัญยิ่ง อันนี้เพิ่นจั่งว่ายกให้เห็นกับตาว่าทานสำคัญยิ่ง เดี๋ยวแม่เอาให้เพิ่น ขอบคุณหลายๆ เด้อลูกหลานเด้อ ทานทั้งหลายนี่นั่นคือให้เกิดเมตตาจิต บ่ว่ามิตรหรือศัตรูแผ่กรุณาได้ สักจุงไปทำสร้างกองบุญหนุนส่ง จุดประสงค์เพื่อให้เลิกเคียดข้องงอคอยด่ากัน โลกจั่งสิถึงขั้นบั้นบอนตอนสุข ทุกๆ แนวทำทาน แต่บ่ปานอภัยทานแท้ แน่แล้วสัพพัญญูเจ้าจั่งแจ้งไขซี้บอก อภัยทานนั้นเป็นสิ่งเลิศล้ำ เหนือแท้กว่าสิ่งของ ขอให้พวกพี่น้องตองเบิ่งพระโพธิสัตว์ บำเพ็ญทานบารมี อุปปารมัตถาบารมีสู่อันมาแล้ว ทานในบารมีนั้นชาติเวลาสามารถพร่ำปรากฏอยู่ ครั้งพระศิวิราชควักในตาออกสู่ทานแท้เจ้าแน่นอน ปรมัตถาบารมีย้อนทานถอดชีวิต ชาติสละบัณฑิตโดดกองไฟตายม้อย ปรารถนาทานเนื้อของตนเองให้แก่ผู้หิวหอด เพิ่นอยากทานบารมีเป็นข้อต้น ผจญสู่หมู่มาร โพธิสัตว์ก็จึงได้กล่าวต้านจ๋าต่อปัตภี ว่าดูก่อนธรณีเอ๋ย จงคอยฟังเฮาต่าง คือเดี๋ยวนี้วัสวดีมารฮ้าย ได้มาสิงยากแยง แย่งบัลลังก์ที่นั่งนี้ทางเจ้าว่าจั่งใด อาตมานั้นบ่ได้มีผู้เป็นพยาน หากผลทานเฮามีจงซอยเป็นพยานด้วย ธรณีไทยได้ยินคำจนนางยั้งกะบ่อยู่ นางเลยผุดโผขึ้นจ๋าต้านกล่าวขาน อันผลทานผู้เป็นเจ้าได้ทรงเอาน้ำยา หดหาดหัวผู้ข้ามาแล้วนับบ่ไหว มหาสมุทรใหญ่กว้างทั้งโลกโลกา แม่นสิมวลมาหมดกะบ่ปุนปานใด นางบอกว่าข้าจะขอเฮ็ดให้อุทกัง โอยล้นหลั่ง ออกจากผมผู้ข้า วันนี้มันบ่นาน พอแต่นางกล่าวต้านเลยแย่เหยียดไม้มือ จับมวยผมฮีดลงเป็นน้ำ เกิดเป็นอุทกังท่วมวารีฟ้องฟ้าพญามารใหญ่น้อย จั่งไหลน้ำลอง คีรีเมขลาช้างสวนเซยังบ่อยู่ เครื่องสูงสัตว์ทวัดข้างมารมางมุนทลาย วัสวดีมารฮ้ายจนใจยอบอัศจรรย์ บันดาลจิตพิศวงเล่ากลัวเกรงย้าน ปัตภีพื้นดินหันปั่นป่วน ปานแทนปั่นห้องสร้างหนุน ผลบุญนี่มีอยู่ในปฐมสมโพธิ ปาริเศษเก้าฟังเบาลงหำฮ้อน ลำเป็นอุทาหรณ์ให้ไผมาฟังให้จำจือ พี่น้องเอ๋ย เฮาเถิดทำพ พระเจ้า เฮาสิทำพระเจ้าเอ่ยเด้อ เฮาสิได้แม่นอยู่เย็น เฮาสิได้แม่นอยู่เย็น สวยพอเพนเว้ยเด้อ โอ้ยเด้อ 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 เต้ย ละเขาเอาเพลงเยาเป็นผู้อ่อน เขาซอจะแอบหมอนนอนเคียง แอบหมอนนอนเคียง โอ้โอ้เจ้าอ้ายเอ๋ยน้องขอเฉยๆ แล้วบ่เคยนายแนม โอ้เจ้าอ้ายเอ๋ยน้องขอเฉยๆ แล้วบ่เคย โอ้เจ้าอ้ายเอ๋ยน้องขอเฉยๆ แล้วบ่เคยนายแนม น้ำโขงก็เคยหักแทง น้ำโขงก็เคยหักแทง ความฮักแพงแล้วบ่ได้ ใจกะสั่นละยัง ใจกะสั่นละยัง คันเด้อว่าเด้อ เด้อว่าเด้อ คันละเด้อ เด้อ อ้าว ชายงามชูบอย ยิ้มนิดนั่นละพอบักน้อย บักน้อย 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 เด้อยิ้มน้อย พอบักคำโสด แม่นางนวลนวล แม่นางนวลนวล ฮักกันหนาสัญญากันไว้ ฮักกันหนาละสัญญาให้แน่น อีขอเป็นแฟนบ่เอา อีขอเป็นเมียพี่ละบ่เอา ทุกท่านที่มาในงาน พี่น้องที่มาในงาน หน้าตาเบิกบานและยิ้มแย้มแจ่มใส พี่น้องที่มาในงาน หน้าตาเบิกบานและยิ้มแย้มแจ่มใส เฮามาจากเมืองไทย เฮามาจาก แต่ว่าน้ำใจเราสามัคคี โอ้บารีคนพี่น้อง โอ้บารีรักพี่น้อง สำคัญละในงานคืน สำคัญละในงานคืนนี้ ให้ท่านสุขีและพี่น้อง ม่วนซื่น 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 ม่วนม่วน เออ ลูกหลาน บ่สงวนลิขสิทธิ์ ความม่วนบ่สงวนลิขสิทธิ์ ฟ้อนก็บ่สงวนลิขสิทธิ์ค่ะ สำคัญละในงานคืนนี้ ให้ท่านสุขีและพี่น้องม่วนซื่น งานของเฮาละสำเร็จราบรื่น ราบรื่นเวลารื่นราบรื่นขึ้นเมือบ้าน อยู่ดีสุขีมีมัง สุขีมีมัง เด้อผู้ฟังลำเอ่ย สุขีมีมัง เด้อผู้ฟังลำเอ่ย อย่าเฉยอย่าเลยกันมา อย่าปาอย่าลืม เฮ็ดบุญเด้อ ค่ะ ก็ขอขอบพระคุณพี่น้องเฮา อีกช่วงหนึ่ง